పెద్ద పెద్ద డాక్టర్ కూడా మీకు చెప్పరు. ఒక తరిగిన నిమ్మకాయ, సగం ఉల్లిపాయ మరియు కొద్దిగా అల్లం వేడి నీటిలో కొంత సమయం ఉడకబెట్టడం ద్వారా మీ ఆరోగ్యాన్ని మెరుగుపరిచే అద్భుతమైన వంటకం తయారు చేసుకోవచ్చు. ఫ్రెండ్స్, దీనికోసం వాటిని 4 నుంచి 5 నిమిషాలు బాగా మరిగించి జల్లెడ సహాయంతో దానిని వడకట్టి ఒక కప్పులోకి తీసి ఆ నీటిలో ఒక చెంచా తేనె వేసి బాగా కలపాలి. మీరు ఈ నీటిని వారానికి ఒక్కసారి మాత్రమే తాగడం ద్వారా దీర్ఘకాలిక గొంతు నొప్పి, జలుబు, దగ్గుని కూడా సులభంగా నయం చేస్తుంది. మీ రోగనిరోధక శక్తి కూడా మునుపటి కంటే 10 రెట్లు మెరుగ్గా ఉంటుంది. కుటుంబం మరియు స్నేహితులకు షేర్ చేయండి.